మన దేశంలో ఉండే కామన్ మెంటాలిటీ ఏంటంటే 20-30 సంవత్సరాలు ప్రీమియం కట్టిన తర్వాత చివరికి అసలు రిటర్న్స్ ఏవి రావనుకోండి. అప్పుడు టర్మ్ ఇన్సూరెన్స్ తీసుకోవడం ఎందుకు? మనకు కంపెనీ ఎలాగో ఎంతో కొంత ఇస్తుంది కదా! 10,00,000, 20,00,000 మనం ప్రత్యేకంగా ఇన్సూరెన్స్ తీసుకోవడం ఎందుకు? ఇలా ఆలోచించి చాలామంది ఎంప్లాయీస్ టర్మ్ ఇన్సూరెన్స్ తీసుకోరు. కొంతమందికేమో మెడికల్ టెస్ట్‌ల గురించి భయం ఉంటుంది. ఇంకా కొంతమందికి అయితే ప్రీమియమ్స్ చాలా ఎక్కువ కట్టాల్సి వస్తుందేమోనని అనుమానపడుతూ ఉంటారు. కార్లు, బైకులు కొనగానే రోడ్ల మీదకి రాకముందే షోరూంలోనే వాటి ఇన్సూరెన్స్ జరిగిపోతుంది. అదే మాదిరిగానే మీరు కూడా కుటుంబ పెద్దగా టర్మ్ ఇన్సూరెన్స్ లేకుండా కాలు బయట పెట్టవద్దు. టర్మ్ ఇన్సూరెన్స్ లేకపోవడం వల్ల చాలా మంది ఫ్యామిలీస్ మిడిల్ క్లాస్ నుండి పూర్ అవ్వడం, వారి పిల్లలు ప్రైవేట్ స్కూల్ నుండి గవర్నమెంట్ స్కూల్ కు మారడం, ఉచిత పథకాల కోసం ఎప్పుడు ఎదురు చూస్తూ ఉండడం, ఇలాంటి కేసులన్నీ మీరు చాలా చూస్తుంటారు. టర్మ్ ఇన్సూరెన్స్ లేకుండా ఫైనాన్షియల్ ప్లానింగ్ అనేది ఎక్కడ ఉండదు. ఫైనాన్షియల్ ప్లానింగ్ లేకుండా మీరు మిడిల్ క్లాస్ నుండి ముందుకు వెళ్ళలేరు.